డిస్కో రికార్డింగ్ కంపెనీ వారు సమర్పించు రేణుకా ఎల్లమ్మ ఒగ్గు కథ. ప్రధాన కథకులు కరీంనగర్ గడ్డ, జానపదుల బిడ్డ, జాతీయ అంతర్జాతీయ ఒగ్గు కథ కళాకారుడు మిద్దే రాములు. సహాయకులు కంబళ్ళ ఆయిలయ్య, ఒక్కరి ఆయిలయ్య, ఒక్కరి వెంకటి, ఒక్కరి ఓదేలు. నిర్వహణ ధనోరే యాదగిరిరావు. పర్యవేక్షణ ధనోరే అనిల్ కుమార్ మరి సునీల్ కుమార్. నాలుగవ భాగము ప్రారంభం. అటువంటి రేణుక ఎల్లమ్మ తమిడగం వల్ల కడుపుంది పుట్టి, మారడగం వల్ల మళ్ళీ పిండి పుట్టి, అడ్డడగం వల్ల వల్లింది పుట్టి. అవ పుట్టిన ఎత్తున పెట్టుకొని రేణుక ఎల్లమ్మ ఎరక చెప్ప వచ్చింది. ఓ లోపులారా శంకరుడు కన్న చూసే ఆ ఎరకన్నా చేరుకోని నేను ఎరక చెప్పించుకుంటానని కొని ఎరకలమ్మ దగ్గరికి వచ్చి, ఓ ఎరకలమ్మ నిజంగా నువ్వు ఎరకలమ్మదేనా? ఎరకలమ్మ ఇతకి పాట పాడాలి. నెత్తి మీద బుట్టున్నదే సమో సైదో, అయ్యో నెత్తి మీద బుట్టున్నదో సమో సైదో, నాకు నెలవంచ కొప్పున్నదే సమో సైదో, అరే నెలవంచ కొప్పున్నదో సమో సైదో, ఎంతకర కుక్కున్నదో అసంభవ సైదో, అరే మా అత్త ఎలమంచిరో అసంభవ సైదో, మామమ్మ మారయ్యరో అసంభవ సైదో, నామగుడు సోడప్పరో అసంభవ సైదో, సోడప్ప అల్లినాడే అసంభవ సైదో, అరే శోచాల పుట్టున్నదే అసంభవ సైదో, ఎరకల్లా చెప్పినాడే ఎసంభవ సైదో, అదో అటువంటి ఎరకల్ నాంచారు ఎరకల పాట పాడుకుంటా. లోకాల శంకరుని చేయి పట్టుకొని ఎరక చెప్పుతుంది. ఓ లోకులారా ఎరక చెబుతానమ్మ, ఎరక చెబుతాను ఏడేడు లోకాల ఎరక చెబుతాను. అవో కంచి కామాక్షి మదన మీనాక్షి బెజవాడ కనక దుర్గమ్మ, సికింద్ర బాబుల మాంకాలమ్మ, ఈ కుశరనంటి చెప్పింది చెప్పినట్టు మాట మాట్లాడకుంటా, మర్యాద తోటి వినుమంటున్నది రేణుక ఎల్లమ్మ. కన్నదండి ఒక రేణుక ఎల్లమ్మ, కన్నదండి ఒక లోకాల శంకరి చెయ్యి పట్టుకొని ఉంటుంది. చెయ్యం చూడాలి ఓ చిన్నవాడ వచ్చిన, చెయ్యం చూడాలి ఓ చిన్నవాడ వచ్చిన, చేతుల అన్నము చానున్న తీరో చానున్న తీరో, చేతుల అన్నము చానున్న తీరో చానున్న తీరా, ఇద్దరు వెళ్ళాలి ఏడున్న తీరా ఏడున్న తీరో, ఇద్దరు వెళ్ళాలి ఏడున్న తీరా ఏడున్న తీరా, ఇద్దరు వెళ్ళాలి ఏడున్న తీరా ఏడున్న తీరో, ఇద్దరు వెళ్ళాలి ఏడున్న తీరా ఏడున్న తీరా, చెయ్యము చూడాలి ఓ చిన్నవాడ ఓ చిన్నవాడ, చెయ్యము చూడాలి ఓ చిన్నవాడ ఓ చిన్నవాడ, కట్టు ఓటు యజనుంటావా మంత్ర కాడు యజనుంటావా యజనుంటావా, మంత్ర కాడు యజనంటావా యజనుంటావా, నీ బిడ్డ ఎల్లవ మాయలున్నాయి మాయలున్నాయి, నీ బిడ్డ ఎల్లవ మాయలున్నాయి మాయలున్నాయి, సత్తాన పోనము దారి చెప్పాలే దారి చెప్పాలే, సత్తాన పోనము దారి చెప్పాలే దారి చెప్పాలే, శరవత నీ బిడ్డ రానవత్తుంది చరవత్తుంది, శరవత నీ బిడ్డ రానవత్తుంది చరవత్తుంది, శరవత నీ బిడ్డ రానవత్తుంది చేరవత్తుంది, శరవత నీ బిడ్డ రానవత్తుంది చరవత్తుంది, అన్నవారు నేనుకి ఎల్లమ్మ ఎరగనాంచారి యజమట్టుకొని కన్న తల్లి చేయవచ్చు ఎరగ చెప్పి, శరవత నీ బిడ్డ వస్తుందని వెనక ఎల్లమ్మ ఎరగనాంచారి ఎత్తి ఎదిమిని అప్పుడు ఎది ఎల్లి పిల్లలు మళ్ళా బగ్గ బగ్గన వండి వెనక ఎల్లమ్మ అవతారం పెట్టుకొని, మా ఊరాలు ఎల్లు ఉన్నాయి మాయ చిన్నది కాదు, నీకు సత్యాన బోనం సెలవు పెడతానంటుండు ఆ శంకరుడు. అవ విను విను కన్న బిడ్డో రేణుక, అవ సత్యాన బోనం సెలవు పెడుతున్న వినుమంటుండు శంకరుడు శంకరుడు రా.
నీకు సత్యాన బోనం విధానం చెప్పుతున్న విని మన శంకరుడేమన్నాడు, మండల చీరారు మనుషుల కట్టారే ఆరేనుగా కుమ్మరి
గుండన్నకేమో రామరామా, ఉమ్మడి గుండన్నకేమో రామరామా, ఇంకా గుండన్న ఇంటికి రారేనుకో, ఇంటికి రారేనుకో, ఎల్లమ్మ పోయినాది లోపులారా, ఎల్లమ్మ పోయినాది లోపులారా, ఉమ్మడి గుండన్న దగ్గరికి పోయి పదెల్ల బప్పది పట్టాయి ఎల్ల వరది పట్టి, ఓ అన్నా అన్నా మన వినిమన్నా ఎప్పుడే అడగలేదన్నా తోడ ఉచ్చా చెల్లెనన్నా, నాకు బంగారం అటువంటి కుండలు కావాలని ఎప్పుడైతే రేణుక ఎల్లమ్మ అన్నదో, చేసిన కుండలు మత్తకుండా చెల్లె కొండవమ్మంటే ఆవిడ వెట్టి కాల్చిన కుండ వరికి రాదు, నాకు సత్యాన పోనపు కుండలు కావాలన్నది రేణుక ఎల్లమ్మ, చెల్లె రాక రాకచ్చినవని ముంగిలు నూకించి ముత్యాలు వరిసి, అగో చెల్లె ఎల్లవ తల్లిని ఎప్పుడైతే కూకుండా పెట్టను ఆ రేణుక ఎల్లమ్మను కూకుండా పెట్టంగానే అటువంటి యొక్క అమ్మవారు రేణుక ఎల్లమ్మ ఎప్పుడు కూకున్నదో, ఉమ్మడి గుండన్న ఆ బిర్రగుంట్లకు వేడు ఏడు విడికిల్ల మందు పచ్చ గుంట్లకు పోయి పది విడికిల్ల మన్ను తెచ్చి ఆ మన్ను ఈ మన్ను మర్దన చేసి అటువంటి యొక్క కుమ్మరి గుండన్న అగో అరిచేయి చారు చేసి మో చెయ్యి కర్ర చేసి చిటిక నేలు డుబ్బి కర్ర చేసి సత్యాన అపోనమురో అపోనే సత్యాన అపోనమురా బోనమే ఇచ్చేనా, సత్యాన అపోనమురా బోనమే ఇచ్చేనా, అపోనము వట్టుగా రేణుక ఎల్లమ్మ, అపోనము వట్టుగా రేణుక ఎల్లమ్మ, ఏ పంచాది గురులల్లా అవతారి, పంచాది గురులల్లా అవతారి, బోన అక్కడ అక్కడ వెళ్ళి బోన అక్కడ అక్కడ వెళ్ళి అంకురానే బోన ఉన్నది, అంకురానే బోన అయ్యో ఆడి కల్లీర వేణుక ఎల్లమ్మ, ఆడి కల్లీర వేణుక ఎల్లమ్మ, అడిగి తమాలు తవరే వచ్చేనా, అడిగి తమాలు తవరే నాడి జంగల్ జంగల్ లోపల లింగాల మడికి వెళ్ళి దూసవారి వద్దు అడ్డుగోతులు కోరి వచ్చి ఎలా వచ్చా బచ్చల నిదానం, ఎలా బచ్చాలి బొచ్చా విధానం, ఎల్లవ తల్లిర ఎండా వచ్చే, ఎల్లవ తల్లిర ఎండా వచ్చే, వంద కోటి బ్రహ్మాండమైన గృహాలు వారి పరాశక్తి లోక మాట రేణుక ఎల్లమ్మ, గడగడ గడగ జాతర పెట్టి ఎదబచ్చ నీడ అత్యంత వచ్చింది, అటు వెళ్ళి కనుక అది చెయ్యి రోజు చేసింది, ఓ చెయ్యి రోకలు చేసి అటువంటి యొక్క ఆనందం తోటి వద్దు దంచి కంటి రెప్పల రెప్పల తోడి, కంటి రెప్పల రెప్పల తోడి అట్లు కూడా జరుగుతున్నాడు, అట్లు కూడా అదో కన్న తల్లి రేణుక ఎల్లమ్మ సత్యాన ఆ యొక్క బోనము తయారు చేసే, మరే ఆ బోనాన్ని ఎదబచ్చ నీడ అంటారే, మన కట్టలేని బోనం అంట మంటకుంటా అందాలే, ఓ బిడ్డ రేణుక ఎల్లమ్మని చెప్పే అనుకోని ఎల్లవ తల్లి ఎదబొచ్చ మీన అదో రెండు రాళ్ళు పెడుతున్నదయ్యో అయ్యా, అదో మూడొక్క రౌతుకు ఎడవరం ఒడ్డింది రేణుక రేణుక సత్యవంతురావునైతే నేను సామాన తీరురావునైతే, అగో శివునికి చిన్న బిడ్డను శివనెల్లి మాతను గౌతుని కోడలను గంభీరవాణ్ణి గౌండ్లారి బిడ్డను గణసారి ఎల్లును మాధులారి బిడ్డను మౌరారు ఎల్లు, అగో సత్యనారాయణ వచ్చమీన బోనముడు కారే, అగో అగ్గిలేని వంటలు కావాలి పెట్టలేని వంటలు కావాలి అని మూడు రాళ్ళు పెట్టగానే రెండు రాళ్ళు పెట్టింది, అగో మూడో రౌతుకు ఎడమ రమ్ము వడ్డి ఏడం త్రాల బోనం ఎప్పుడు పెట్టను, ఒరే తమ్ముడా రాజు మల్లయ్య ఎక్కడున్నావు తమ్ముడ మల్లయ్యో మల్లయ్యో, అగో పర్వతాల మీద పండుకొని ఉన్నవారా తమ్ముడ మల్లయ్యా మల్లయ్యా, అగో చిన్నవాడు దేవుడు సిరి చైల వాసుడు అగ్గి దేవుడు మల్లన్న ఆకార పిండము ఇరవ కన్ను ఎండి కన్ను కుడి కన్ను పవిడి కన్ను నొట్ట చెత్తరి కన్ను లోక మల్ల ఎలుగులు బహుమాన గల్ల రారాజు మల్లయ్య ముప్పందు మట్టి బండారు సంచోపర చేయి పెట్టి నా అక్కకేమో బాధ నచ్చనాని ఏకాదృష్టి పెట్టి చూసినల్లకల్ల ఎదవచ్చమైన బోనముడు కారే, అగో అగ్గే ఆత్మ కావాలి నా అక్క బొక్కలు కట్టెలు కావాలి అని బండారు ఎప్పుడైతే కొట్టినా అగో బోన వల్ల ఎప్పటికోలే తయారైందయ్యా, ఓ పెద్దలారా సంతోషమాయే రామ రామ రామ, కాలుగా జగలు అంటే కాలుగా జగలు అంటే నా వరంగల్ అలడిలే రామ రామ రామ, అమ్మవారి ఎల్లమ్మ
ప్రాణములు వేసేనా నా గుండా వచ్చి నడికి కడతా ఉంది నడి కట్లు కట్టేనా చేరిపోతులా వచ్చి జనాకు పప్పులు పెట్టే మన్ను నిన్న పాములు మట్టలు పెడతా ఉంది చిన్న చిన్న పాములు చిరిక నెల్ల వంగురాలు పెద్ద పెద్ద పాములు పేర్లు మెడలో వేసే కవ్వెడు కవ్వలు తీసే కళాకు సిక్కులు పెట్టే మారడు కవ్వలు తీసే మల్లె దండలే పెట్టే మద్దడు కవ్వలు తీసే అందలు మూగలు కట్టే కుంచెడు కవ్వలు తీసే కుత్తుల విరిత్తాదే రామ మొగన్ని చంపే అది పేరు చెప్పిదంటే మనను సర్వనాశనం చేస్తాడు వాడు మాయల గల్లోడు మత్తుల గల్లోడు యంత్రాల గల్లోడు మనకేమొచ్చిందని చెట్లు గుట్టలు మాట్లాడతలేవాట రామరామిక ఎల్లమ్మ తల్లికి అనేకమైన బాధ కలిగే అగో పిరికడు బండారు తీచింది ఐదా బాకులు బట్టి ఓ చెట్లాల గుట్టలాల అగో రానున్న భూలోక ముట్టలున్నది పెరగనున్నది మీ కనించేది మాట బంధు కావాలన్నది రేణుక ఎల్లమ్మ
సద్దాను బోనం ఎత్తుకొని వాడికి లోపలి ఎప్పుడు పోతుందో ఆ బోనం మీద ఎలుగులు ఎక్కడ పోతున్నాయి. మాకు అనేకమైన వాకల తుల్లి నెత్తి మీద కొంత అన్నం పెట్టి ముగ్గురు మాయరవుతులు ఎప్పుడైతే రేణుక ఎల్లమ్మ దగ్గరికి వచ్చి ఓ తల్లి నువ్వు తల్లడు వంటి దానం మేము కొడుకున్నటువంటి వాళ్ళం నీ నెత్తి మీద ఏడు బోనాలు ఉన్నాయి ఇంత అన్నం పెడితే మా కడుపు నిండు అంటుండ్రు మాయరవుతులు రేణుక ఎల్లమ్మ చేతి లోపల నా బాగున్నది ఆర్చికీక పెట్టింది బిడ బొబ్బలు పెట్టి కొడుకులారా నేను తల్లిలో ఎప్పుడన్నారు మీరు కొడుకులే కొడుకరా కన్న కొడుక కొమారా కొడుకులేని తల్లిని బిడ్డలేని తల్లిని లగ్గమొక్కటైంది నాగవెల్లి గారేది పుట్టుబోగుల నేను ముండబోచిన కొడుక నానొకడు ఏ పుట్టకున్నాడో ఏ పుట్టకున్నాడో ఏడం గ్రహాల బోనం ఎత్తుకొని పోతున్న ఎగ్గిని కావచ్చు మల్లా రంగారో అన్నం పెడతారా ముగ్గురు దౌతులు రాళ్ళు పట్టుకొని
ఏడు కుండలు మేము కొడతామన్నారు. ఏడు కుండలు వాళ్ళు కొడతామంటల్లకల్లా ఎల్లవ తల్లికి నాగులు బుగులు పుట్టింది. నా జాని గుండె చల్లు అన్నదవ్వో అమ్మా, ఈ పాపకారి ముండ కొడుకులు ఏడు కుండలు వాళ్ళు కొడితే నా మొగన్ దగ్గరికి ఏమెత్తుకపోవాలి. నా మొగడు ఏ గుట్టకున్నాడో ఏ పుట్టకున్నాడో నా భర్త చూడత్తున్నాడు. సరే మంచిది, ఒక్క బోన ఉంది పెడతాను అని ఏడంతరాల బోనం. రేణుక ఎల్లవ తల్లి భూమిని పెట్టింది యోలోకులారా, భూమిని పెట్టి కొడుకులారా ఇక రాండ్రి అని కొడుకులను ఊకుండా పెట్టి కొడుకులు అనుకున్నది గాని మాయ గవుతాడని తెలివది. అగో ఒక్క కుండంలా బోనం అన్నం పెట్టే ఓ తల్లి ఇది దారలేదు అన్నారు. రెండో బాండ్ వల్ల పెట్టే అగో ఆరు బాండ్ వల అన్నం ఎప్పుడు పెట్టను ఓ తల్లి రేణుక జల్లమ్మ ఆరు బాండ్ వల అన్నం అంతా అసలు కింది కుండల దిగింది. అగో కింది కుండల అన్నం పెట్టు అంటున్నారు ఆ మాయ గౌతులు. పెడితేనే ఉంటాం లేకుంటే కుండలు వరకు కొడతామన్నారు. అగో ఎల్లవ తల్లికి భయం కలిగింది ఎవరైతే అనుకోని నా కొడుకులాల తినురాని లాస్ట్ కుండల అన్నం ఎప్పుడు పెట్టవైంది. అగో తల్లి చెట్టు చూస్తున్నాయి గుట్టలు చూస్తున్నాయి దుమ్ము పడుతుంది గాలి చూస్తుంది. అగో మా బొత్తలు చచ్చిపోతాము, నువ్వు కట్టుకున్న చీర కొనగొంగు ఉంచుకొని సింగులన్నీ కొంగులన్నీ మా మీద కప్పి మాకు అన్నములు పెట్టు అంటుండ్రు మాయ గౌతులు. కొని రేణుక వెళ్ళవ తల్లి అవి కట్టుముడి ఉంచుకొని చీరంతా ఇప్పి కొడుకుల మీద కప్పి అన్నమెత్త పెడుతుంది. సుకల్లానే చందమామ వలచ్చ గుమ్మడి సక్కని రేణుక ఎల్లు వలచ్చ గుమ్మడి. సుకల్లానే చందమామ వలచ్చ గుమ్మడి సక్కని రేణుక ఎల్లు వలచ్చ గుమ్మడి. సుకల్లానే చందమామ వలచ్చ గుమ్మడి సక్కని రేణుక ఎల్లే వలచ్చ గుమ్మడి. సుకల్లానే చందమామ వలచ్చ గుమ్మడి సక్కనొక్క రేణుకెళ్ళే వలచ్చ గుమ్మడి. వచ్చ వచ్చ పండుగచ్చే వలచ్చ గుమ్మడి ఏమి పండుగచ్చనమ్మో వలచ్చ గుమ్మడి. వచ్చ వచ్చ పండుగచ్చే వలచ్చ గుమ్మడి ఏం పండుగచ్చనమ్మా వలచ్చ గుమ్మడి. ఈ ముగ్గురు గౌతులాట వలచ్చ గుమ్మడి మురిసాడుతున్నారమ్మ వలచ్చ గుమ్మడి. ముగ్గురు ఒక గౌతులమ్మ వలచ్చ గుమ్మడి మురిసి వాడుకున్నారమ్మ వలచ్చ గుమ్మడి. కాళీదేవిని పిలిచి వలచ్చ గుమ్మడి గాలి పెట్టుమన్నారమ్మ వలచ్చ గుమ్మడి. కాళీదేవిని పిలిచి వలచ్చ గుమ్మడి గాలి పెట్టుమన్నారమ్మ వలచ్చ గుమ్మడి. ఇంగడి గారి సూడి గాలి వలచ్చ గుమ్మడి యాకమాయి వచ్చినాది వలచ్చ గుమ్మడి. వడి గాలి సుడి గాలి వలచ్చ గుమ్మడి యాకమాయి వచ్చినాది వలచ్చ గుమ్మడి. కట్టుకున్న సీరలేమో వలచ్చ గుమ్మడి మీది కళ్ళ లేచినాయే వలచ్చ గుమ్మడి. కట్టుకున్న సీరలేమో వలచ్చ గుమ్మడి మీది కళ్ళ లేచినాయే వలచ్చ గుమ్మడి. ఏనుక ఎల్లమ్మ కట్టుకున్న సీర మీది చెప్పులేచి ఆయన అమ్మ వారి ఒక్క తోడు. ముగ్గురు గౌతులు కన్నుల చూసిరి ముగ్గురు గౌతులు కన్నాలు చూసిరి కిలకిల గౌతులు గౌతులు నవ్వీరి కిలకిల గౌతులు గౌతులు నవ్వీరి. ఏనుక ఎల్లమ్మ తోడలు అరటి స్తంభములు అని పాపకారి ముండ కొడుకులు ఎల్లమ్మ తోడలు చూసి ఎప్పుడు నవ్విరో. గడగడ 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 కాత పెట్టింది ఏనుక ఎల్లమ్మ తెల్లని గుట్టము తెచ్చింది కోపం ఎర్రని గుట్టము ఎత్తింది కోపం బియ్యమడి వంటి పండి పిండి పడగొరి. పాపకారి ముండ కొడుకులారా నా ఆదిశక్తి రూపం మీ గడగలేదు తల్లని పిలిచినందుకు కొడుకులని నేను అన్నం పెట్టిన గాని నా తోడలు చూసి మీరు నవ్వుతారా. ముప్పలు పెట్ట బండారు చెయ్యబెట్టి పిరికడు బండారు నీచి మాటలు మంత్రాలు మర్చిపెట్టి చల్ గోవింద గోవిందరో గోవిందరన్నది గోవిందరా గోవింద అన్నది ముగ్గురి మీద బండరి తల్లి నల్లా సారాపో బండలు కమ్మన్నది నల్లా సారాపో బండలు కావాలి. నా తొడలు చూసి ఎప్పుడు నవ్వినరో మిమ్మల్ని భూమి మీద ఉంచా అనుకోని పిరికడు బండారు ఐదా బాకులు పట్టి నల్ల సార బండలు కమ్మన్నది రేణుక ఎల్లమ్మ. మాయ కబుతుల మళ్ళా సార బండలు ఎప్పుడు ఏజిల్లో అందరికన్నా పెద్దోడు అనగానే బొర్రుకుంట బొర్రుకుంట వచ్చి ఏమంట ఉన్నాడు. ఓ తల్లి ఎల్లవ్వ నా తల్లి ఎల్లవ్వ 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 ఓ తల్లి రేణుక ఎల్లమ్మ కడకడమైన కడుపు గాలి పోను కార్తీక రాజు వోల్తిని వచ్చిన గాని మాకే పాపము గుర్తులేదు. ఏదన్నా చల్లని జీవన పెట్టు ఓ కన్న తల్లి రాజు దయ్యబట్టి వచ్చినాం గాని కన్న తల్లి దగ్గరికి ఇంత మై ఉందని తెలియదు. మాకు ఏమన్నా సల్లని దివనార్తి పెట్టు అని మూడు రాళ్ళు కాళ్ళ వీణ ఎప్పుడు పడిన కన్న తల్లి
రేణుక ఎల్లమ్మ సల్లిళ్ళ కుండోల సల్లవాడి ఒరి కొడుక కోపం వచ్చి రాళ్ళను చేసిన గాని భూలోక నగరం ముట్టేది ఉన్నది పెరిగేది ఉన్నది ఒరి పెద్దోడ నువ్వు నా తోలు చూసి చెప్పున్నా వినవ రానున్న కాలం లోపల రజకుల నటువంటి వాళ్ళు సాకరొల్లు ఉట్టేది ఉన్నది సాకర్లచ్చమ్మ ఆయన బట్ట కాని బట్ట సాకరేవు కొండ పోతుంది అగో మైద బట్టలన్నీ ఒక బండ మీద పెట్టి అగో ఒక కాలు ఇళ్ళల్లో పెట్టి ఒక కాలు బండ మీద పెట్టి అగో అడి పెట్టి ఆ బట్టను వెండితే మైద బట్ట నీళ్లు తాగి నువ్వు సాకరి బండ వైపు పుట్టమన్నది ఆ పెద్దవాణ్ణి సాకరి బండ కమ్మన్నది నడిపోనేమో ఐదు రాళ్ళు నలుగురు రాళ్ళయి కమ్మన్నది అందరికన్నా చిన్నోన్ని పొలమార సంగన పోతని గడవ కమ్మని అగో సట్టించి శాపం పెట్టే మరి బోన వెంగిలై పాయ పరి బోనమైపాయ మరి దీన్ని పూజలు కట్టాలే ఇక్కడ నా దగ్గర బండారి లేకపాయ నా తమ్ముడు రారాజు మల్లయ్య కోటి వేల తురుకోళ్ళను ఓడిచ్చి ఒక్కరాని తురుకోళ్ళ మొక్కిచ్చి ఒకరాని తురుకోళ్ళ ఒడిగిచ్చి మలుకు మళ్ళు వేషం కట్టుకొని కాలుకు కాదారు కవ్వ మెడల నింబోలు పూస కట్టి అటువంటి ఒక మాయేసి కర్రావును కోసి కందూరు చేసి తిరగాని తురుకలు తినిపించిండు ఆనందంగా తురుకొల్ల దగ్గర అగో ఉన్న ఒక్క బండారి ఎంత ఎలుపుతోటి ఆ పచ్చి బండారి ఎప్పుడైతే మా పట్నం తెచ్చినో నా తమ్ముడ మల్లయ్య ఎక్కడున్నవో నా పర్వతాల మల్లయ్య నీ రేణుక ఎల్లమ్మ అది చేస్తున్నది తమ్ముడా మల్లయ్య తమ్ముడారా మల్లయ్యారా మల్లయ్యరా హరి హరి రఘునందన రారాజు మల్లయ్య విరివంగనే ఒక ముప్పందు మట్టి బండారు సంచి లోపల అగో సంచి లోపల చేయి పెట్టి ఐదు వీడికిల్ల బండారి అక్కకెప్పుడు దానం ఇచ్చాను నా తమ్ముడా మల్లయ్య నా తోట పుట్టే ఒక పుచ్చడు కవ్వరు నీకు ఏడు కవ్వరు దానం ఇస్తున్న పటన్నది రేణుక ఎల్లమ్మ నా తమ్ముడా నువ్వు పుట్టందు మేలుకునేది ఉన్నది నీ పేరట కోరకురుమోడు పుట్టేది ఉన్నది ఆ కోరకురుమోడు ఒక్కోడై పుడతాడు వాని మెడ లోపల ఏడు కవ్వల దర్శనం పట్టు అన్నది రేణుక ఎల్లమ్మ అడికెళ్ళి ఎల్లవారా ఎల్లవరో అడికెళ్ళి ఎల్లవారా ఎల్లవరో అడికెళ్ళి రేణుకారా రేణుక అడికెళ్ళి రేణుకారా రేణుక బోనముళ్ళు పూజ కట్టే రేణుకో బోనముళ్ళు పూజ కట్టే రేణుక నిద్రలోన ఎత్తుకునే రేణుక నిద్రలోన ఎత్తుకొని రేణుక అమ్మవారు రేణుకారా రేణుక రేణుకారా రేణుకో బయలెల్లి పోతుందమ్మ రేణుక బయలెల్లి పోతుందమ్మ రేణుక ఓరి బయలు ఒక పిట్ట ఓరే రేణుకో పిట్ట ఓరే ఎక్కడున్నవను రేణుక ఎల్లమ్మ కరుణాల పుట్టగాడి కత్తుంది రేణుక ఎల్లమ్మ రేణుక ఎల్లమ్మ సద్దాన పోని మెత్తుకొని వాడికి లోపల భూమి కనడల పుట్ట కంచెల్ల మరి కాడ శివదాక ముని రాదు ఒక్క గట్టోలు ముని రాదు గుట్టోలు వరకు ఎప్పుడు ముని ముని రాదు వేటుకు ఉనంగని రమ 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 ఆ తల్లి రేణుక వేటికి రామ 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 ఎల్లమ్మ వచ్చే రామ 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 పాదల్ల పబ్బాతి రామ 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 పబ్బతులు వచ్చే రామ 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 మునిరాజు సుట్టేమి రామ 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 వైద్య చుట్టూ తిరిగే రామ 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 ఏమయ్య నాదుడ రామ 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 నా బాణ వల్లవ రామ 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 సత్యాన పోనావు రామ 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 నేను ఎత్తు కత్తిని రామ రామ నాగవల్లి కాలేదు నాగవల్లి కాలేదు నాదా ప్రాణి యజ్వరాని ఒకరు వెనక ఎల్లమ్మ ఒక మణి రాజు చుట్టూ వైద్య చెట్టు తిరిగి పదల్ల బాబని పట్టుకొని నాదా లెవ్వలేము అంటుంది ఆ వెనక ఎల్లమ్మ చూచిండు ఎప్పుడైతే సత్యాన బోనం ఔసత్యమాయను అగో నీకు నాకు బాకి లేకుండా అయిపోయింది ఓ రేణుక ఎల్లమ్మ అగో నా దొక్క లోపల బాణం ఉన్నది బాణం పీకుతో ఆ ప్రాణ వెళ్లి పోదు అంటుండు జమదగ్ని ముని రేణుక ఎల్లమ్మ ఎంత పని చేస్తే రేణుక ఎల్లమ్మ సత్యాన బోనం ఔసత్యమాయ అనుకోని కల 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 ముని రాజు కంట తడబెట్టి రామ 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 రాడవేలి రమ రామ రాడవేలి రమ రామ మండలా నా వేదమయ్యా రమ రామ మండలా నా వేదమయ్య
శంకరుడ రామ రామ మహాదేవ శంకరుడ రామ రామ లగ్గమొక్కటైనాది రామ రామ లగ్గమొక్కటైనాద రామ రామ ఓ నాగవెల్లి నడవలేదే రామ రామ నాగవెల్లి నడవలేదా రామ రామ ఓ కుక్కలో నా బాణమమ్మ రామ రామ కుక్కలో నా బాణమమ్మ రామ రామ బాణముల్లు వికరాదే రామ రామ బాణముల్లు వికరాదే రామ రామ ఓ పానవెల్లి పోతదమ్మ రామ రామ పానవెల్లి పోతదమ్మ రామ రామ ఎల్లమ్మ నా దొక్క లోపల బాణం వీకెళ్ళి నా బాణం పోతుందని ముని రాదు ఎప్పుడు అనను అగో రేణుకా ఎల్లమ్మ ఏమంటున్నదయ్యా ఓ రామ రామ నాదా నాదా నిన్ను చేసుకొని నేను సుఖపడబోతి నన్ను చేసుకొని నువ్వు సుఖపడబోతి ఓ నాదాని బాణము తీత్తని ప్రాణం పోతుంది నేను ఎవరిని చూసుకొని ఉండాలి అంటుంది రేణుకా ఎల్లమ్మ ఎల్లమ్మ భయపడకే బాధన ఉన్న బుగులు పడకు పుజారం ఉన్నా నీకు చిరగుట్టల మీద చిరునాగుల మంద పెద్ద గుట్టల మీద పెయ్యరాజి మంద కోరుపగుడల్ల కోడల మందలాపమావిడి తొట్ల లాగర మంద నీకు బతుకు బంగారం ఇత్తగాని నన్ను బాధ పెట్టకు అంటుండు జమదాగిరి ఏనుక ఎల్లమ్మ ఏమన్నది నాదా పత్తుల బంగారం పక్కన పెట్టుకుంటే అమ్మ అని పిలవది బాబా అని పిలవది నాకు ఆడిపిల్లల సంతానం ఒక పిల్లగాళ్ళ సంతానం నాకు సంతానం ఇత్త నేనుంటగాని లేకపోతే నీతోటి నేను మరణం అయితే అంటుంది రేణుక ఎల్లమ్మ రేణుక ఎల్లమ్మ సంతానం అంటవా నీకు సంతానం ఇత్తే ఏలకుమారాజా రాజకుమారాజా ఏలకుమారాజా రాజకుమారాజా కొడుకుల పాలము నీ కళ్ళ ఇత్తేను కొడుకుల పాలము నీ కళ్ళ ఇత్తేనా కోటక కట్టామో నీ కళ్ళ వస్తాది కోటక కట్టామో నీ కళ్ళ వస్తాది ఇక బిడ్డల పాలమో నీ కళ్ళ ఇత్తేను బిడ్డల పాలమో నీ కళ్ళ ఇత్తేనా ఇక లేనొక్క బాబాలు నీ కళ్ళ వస్తాయి లేనొక్క బాలాలు నీ కళ్ళ వస్తాయి ఎన్ని పాదలకైనా ఓర్చుకుంటానంటున్నావు బామా కులంగి కులసఖియా అగో నా బాణం మీకు ఐదు రక్తం అత్తం నీకు ఐదుగురు పిల్లగాన ఇత్తగాని నాకు ఒక్క మాటారో నువ్వన్న చెప్పాలి ఒక్క మాటారో నువ్వన్న చెప్పాలి చేతులో పాల చెయ్యన్న వెయ్యాలి చేతులో పాల చెయ్యన్న వెయ్యాలి లోపల చెయ్యేసి 12 ఇరవై నాలుగేళ్ళ దాకా అగో నన్ను చంపినోరి పేరు నా పేరు చెప్పనని నువ్వు నా చేతుల చెయ్యెత్తే నీకు కొడుకుల పాలమో నీ కళ్ళ ఇస్తాను కొడుకుల పాలమో నీ కళ్ళ ఇస్తాను పిట్టల పాలమో నీ కళ్ళ ఇస్తాను పిట్టల పాలమో నీ కళ్ళ నీకు కొడుకుల బిడ్డల మీద ఎప్పుడు బుద్ధున్నదో కప్పకుంటే కొడుకుల బలం బిడ్డల బలం ఇస్తా 12 ఇరవై నాలుగేళ్ళ దాకా నన్ను చంపినోరి పేరు నా పేరు చెప్పనని చేతిలోపల చెయ్యెత్తే ఎన్ని బాధలు పెట్టినా నీ కొడుకులు ఎంత కష్టపెట్టినా అవి అగ్ని కట్నంలో కాలేసిన గాని లంగన్న వాడాలి దొంగన్న వాడాలి ఎన్ని బాధలకైనా ఓర్చుకుంటా నాతా నీ పాదము సాక్షి అని నా చేతుల చెయ్యెత్తే కొడుకుల బలం ఇస్తానమ్మా రేణుక ఎల్లమ్మ గుండెలకు బిలమన కార్యాలు నాదా ప్రాణేశ్వరమనగనేవి మీద ఆకాశం వేరు సాక్షి కింద దరసలకు సాక్షి నీ ప్రాణము సాక్షి అరి అరి కట్టాలు రాని వారు అపగోరాపరాని ఎల్లి బాధలైన వరద గాని నాకు సంతాన బలం ఇవని చేతులు చెయ్యేసి వెనక ఎల్లమ్మ ఎల్లమ్మ మాట తప్పనని చేతిలోపల చెయ్యి ఎప్పుడేసినావా నా దొక్కనున్న బాణము తీసి పారెత్తే ఒక ఐతిర్ర పంచరంగుల రక్తం అత్తది పారిపోయిన రక్తము తాగుతే పరశురాముడు ఓడి కడతాడు చిల్లిపోయిన రక్తానికి చిటికలయ్య ఉడతాడు పారిపోయిన రక్తానికి అటికలయ్య ఉడతాడు జారిపోయిన రక్తానికి సంపన్న ఉడతాడు అడుగులు గొడుగులు రక్తము తాగుతే నమ్మో రేణుక అగో ఆడివిల్ల ఇలా గౌరమ్మ ఉడతాడమ్మ రేణుక ఇద్దోజుల రక్తము దాగి నువ్వు ఇంటికో తప్పకుండా నీకు 4 కొడుకులు ఒక్క బిడ్డ ఉడుతుంది అని జమదగిరి ముని రాజు ఎప్పుడు చెప్పాను ఎల్లమ్మ తల్లి అవ 2 చేతుల పప్పది పట్టుకొని బాణం ఎట్లా నిస్తున్నది రేణుక ఎల్లమ్మ పెట్టి ఒక భర్త చుట్టూ వైద్య చుట్టూ తిరిగి ఆ భర్త పాదం ఎక్కిరి వెనక ఎల్లమ్మ ఏమి చేసి పల్లె జడలు ఈరోజుకొని ఇటువంటి
ఉత్తరా కోదండారా, మూడు మూడు ఆరు నెలలు రాకోదండారా.
తొమ్మిది నెలల కోదండారాకున్నా పిండామేమో కోదండారాకున్నా పిండామైన కోదండారా కుడికల్లా బొర్రవట్టరా కోదండారా కుడికల్లా బొర్రవట్టరా కోదండారా తొమ్మిది గడియలు నిండుకున్నయే కోదండారా నిండుకున్నయే కోదండారా వారు రేణుక ఎల్లమ్మకు తొమ్మిది గడియలు ఎప్పుడు నిండిన ఒక్క ఒక్క బొర్రలు వేలిపోతున్నాయి అప్పులు కప్పినట్టు కడపంత నొచ్చున్నది నడవంత నొచ్చున్నదని దాశువులని విరిచి ఓ దాశిరాలని నేను బ్రక్కబట్టి లేను అని ఎప్పుడైతే ఎల్లమ్మ అన్నదో ఆ ఏడుగురు దాచీలు ఎట్ల అంటున్నారే ఓ రామ రామ దాసిలారా అమ్మమ్మనే తాళలేని ఓయమ్మనే తాళలేను అమ్మమ్మనే తాళలేని ఓయమ్మనే తాళలేను అమ్మమ్మనే తాళలేని ఓయమ్మనే తాళలేను అమ్మమ్మనే తాళలేని ఓయమ్మనే తాళలేని అమ్మలారా ఓయమ్మలారా అమ్మమ్మనే తాళలేని ఓయమ్మనే తాళలేను దూలవారం చూడరమ్మ దూల తాళయ్యరమ్మ నందగిరి స్వామికి నీళ్ళ కొడుతుంది కొబ్బరి మల్లయ్య కొడుకు సారు వైరువని మల్లయ్య పూజారు అమ్మ నేను తాళలేను ఓయమ్మనే తాళలేను అమ్మమ్మనే తాళలేనే ఓయమ్మనే తాళలేను అమ్మవారు నేను గిల్లమ్మకు కొండలు నొప్పులు వచ్చిన దిప్పలు ఏడిపి ఎవరు రాశోళ్ళి అంట ఉన్నదే అరమదే ఓ ఎలక మహారాజం పొడేలులో పుట్టావచ్చేరా ఎల్లమ్మకు పరశురాముడు పుట్టే గడియ లోపల పూతలు పెట్టే కాయన మా ఇండ్లు కాతలు పెట్టే మిన్ను కాదు కప్పే మెరుగుల్ల వర్షం గురించి పట్టవటిలు చుక్కలు చల్ చల్ చల్వని రాలినాయి రాముడు పుట్ల గడియల ఆవుల్లో పుట్టింది అంబోతు కోల్లాగా గొర్రెల పుట్టింది గొర్రె పొడేలు ఎరుకువాని గూడెం లోపల కల కోడి పుంజు పుట్టే అడవి లోపల సల్వడేగ పుట్టింది ఓ రామ రామ ముగ్గురు తమ్ములు పుట్టిండు నలుగురు కన్న చిన్నది వీళ్ళ గౌరవ పుట్టే నా ఐదుగురు పిల్లలాను అరేనుకో ఐదుగురు పిల్లలానే అరేనుకో ఐదుగురు పిల్లలాను అరేనుకో ఐదుగురు పిల్లలానే అరేనుకో ఎల్లమ్మ ఎత్తుకునే రామ రామ ఎల్లమ్మ ఎత్తుకునే రామ ఎంత ముద్దుకున్నారమ్మా పిల్లలు ఎంత ముద్దుకున్నారమ్మా పిల్లలు ఎంత లాగిరున్నారమ్మా పిల్లలు ఎంత లాగిరున్నారమ్మా పిల్లలు పట్టు బట్టాలు కూడా దింపినరే పట్టు బట్టాలు గడిచిపోతా ఉన్నాయి గడిచిపోతా ఉన్నాయి ఇరవై ఒక్క రోజురా ఇరవై ఒక్క రోజురా దగ్గరికి వచ్చారా దగ్గరికి వచ్చారా అమ్మవారు రేణుక అమ్మవారు రేణుక అది శక్తి ఉన్నదే శక్తి ఉన్నదే లోకమాత ఉన్నది లోకమాత ఉన్నదా కొడుకు రాను చూసారు కొడుకు రాను చూసారా సంబురా పడ్డది సంబురా పడ్డ మగని వీని మాతులు వీని మాతులు మాతులన్న మర్చన మధురన్న మర్చన కూతురన్న మర్చన మధురన్న మర్చన తెల్లవారి తైతరా తెల్లవారి తైతరా ఇరవై ఒక్క రోజులు ఇరవై ఒక్క రోజులు దగ్గరత్త ఉన్నది దగ్గరత్త ఉన్నదా ఊరు ఊరు బ్రహ్మల ఊరు బ్రహ్మల ఊరు పారవించన ఊరు పారవించన తన ఊరి బ్రహ్మల ఊరి బ్రహ్మల దయతోటి విలిచన దయతోటి విలిచన ముప్పై కోట్ల మనులు డెబ్బై కోట్ల దేవతలు అరవై కోట్ల గజలు అంగలింగారు ఆచారవంతులు వైశమౌర భక్తం చేరింద్రయ్యా ఓ రామ రామ కొడుకుల పేరెట్ల పెడుతున్నదమ్మో రేణుక అమ్మవారు రేణుక ఎల్లమ్మ కొడుకుల పేరు పెడుతుందయ్యా ఓ రామ రామ అందరికన్నా పెద్దోడు పా
నాయకు తోడు బలవర శ్రీరాముడు వల్లన్ని రోమాలు నల్లని వారు వద్ద చేరు మెదడు కల్లు అటువంటి రాముడు వారికి కలి పెడుతుంటే గట్లు కదులుతున్నాయి గుట్లు దిగుతున్నాయి ఆ పెద్దోనికి ఏమో పరశురాముడు అని పేరు పెట్టే ఆనెనక ఉట్టిలోనికి జుంపాల గల్ల జంపన్నది ఆనెనక ఉట్టిలోనికి ఆ యొక్క కారు మబ్బలసాయ కటికలయ్య అందరికన్నా చిన్నోడు దూర వయసు సాయ దొక్కలయ్య అగో నలుగురు తోడ ఉట్టిన అడవిల్ల గౌరమ్మని పెట్టింది రేణుక ఎల్లమ్మ ఐదు తొట్టలు కట్టి తొట్టల వండ పెట్టి ఆ కన్న కొడుకులకు కన్న బిడ్డకు లాని పాట పడుతున్నది రేణుక ఎల్లమ్మ రామగోవింద రామగోవింద నాలుగు వేదాలు గొలుసుల మరించి నాలుగు వేదాలు గొలుసులవరించి బ్రహ్మండమే నీకు తొట్టగా ఇంచి బ్రహ్మండే మీకు తొట్టగా పట్టు బట్టలు వరిచి పొత్తులు వరిచి పట్టు బట్టలు వరిచి పొత్తులు వరిచి పండుగ పరిశయ్య పరుపుల వీరాజో పండుగ పరిశయ్య పరుసుల వీరాజో కన్నవరి సంకల్ల పరిచన్న ముద్దు సంకల్ల పరిచన్న ముద్దు నీలారి కళ్ళల్లో నిల్లచ్చ కొడుక నీలారి కళ్ళల్లో నిల్లచ్చ కొడుక నిద్రవో సంపన్న నిద్రవో అయ్యాజోజో నిద్రవో సంపన్న నిద్రవో అయ్యాజోజో ఉంగరాబు ఎంటికల్లా బంగారి కంటే ఎంటికల్లా బంగారి కంటే ఉంగరాని మడల నుండ నూరెల్లో ఉంగరాని మడల నుండ నూరెల్లో నా బిడ్డ గౌరవ ఏడవాబే నా బిడ్డ గౌరవ ఏడవాబే ఏడ్చిన నిన్నెవ్వలు ఎత్తుకోలేరు నిన్నెవ్వలు ఎత్తుకోలేరు మంచి మంచి మాటలు మాట్లాడుతున్నారు చిన్న చిన్న చెడ్డీలు కడుగుతున్నారు చిన్న చిన్న అంగీలు కడుగుతున్నారు ఐదేళ్ల పిల్లగాళ్ళ చూచి రేణుక జల్లమ్మ నా కొడుకులాల నీకు గురుకులం లోపల ఇద్దరు నేర్పియాలి ఇద్దరు నేర్పియాలి కానీ ఐదుగురు పిల్లగాళ్ళను తోలుకొని అగో గురుకులముకు పోతున్నది రేణుక జల్లమ్మ రాముడానే రామన్న రామ పన్నెండు పలుకులు పలుకుతున్నాడు నాలుగు వేదాలు పద్దెనిమిది పురాణాలు అగో
నేర్తున్నాడయ్యా ఓ రామ రామ. అటువంటి పరశురాముడు ఎప్పుడైతే అనేకమైనటువంటి చదువులు చదివిన ఇంతింత పరశురాముడు పన్నెండేళ్ల పిల్లలైరి గురుకులం లోపల ఎప్పుడు చదువుకున్నావు వర్షవనంగా అరే గొడ్డాలి వట్టేనా పరశురాముడు నేనల్లో ఉన్నాను కొడుకోను నేను
ಬಂಗಾರ ಬಂಗಾರ ಮಾಡಿ.